강원도 장박 텐트 다 무너졌어요. 이곳은 강원도 원주의 캠핑장이에요. 지난주 눈과 비가 오면서 텐트 위에 쌓였지요. 지붕 위에 쌓인 눈얼음 무게를 버티지 못해 텐트 무너짐 현상이 대거 발생했습니다. 쉘터 처마폴은 물결 모양으로 휘어내렸고 터널형 텐트들은 모두 폴 사이 스킨들이 주저앉았습니다. 터널형 텐트 중간이 무참히 내려앉은 모습이에요. 너무 무거운 나머지 폴들이 꺾이며 주저앉았네요. 강철 폴들은 그나마 버티고 있는 모습입니다. TP 텐트들은 비교적 잘 버티고 있는 것 같습니다. 강철 폴 외에 얇은 폴대들은 절대 버티지 못하고 100% 주저앉은 모습이었어요. 주방이나 창고로 쓰는 TP 텐트 같은데 메인 폴이 무너졌네요. 가운데가 움푹 패이듯 완전히 내려앉았어요. 캠퍼님 마음도 무너질까 너무 걱정됩니다. 대부분의 TP 텐트들은 버티고 있어 보였지만 중앙 폴대가 완전히 주저앉아 형체를 잃은 TP 텐트도 있었습니다. 터널형 텐트들은 전부 다 내려앉은 것으로 보입니다. 눈이 많은 지역 장박 텐트 선택에 고민이 될 것 같습니다. 피해를 입은 캠퍼님들 힘내시고 빠른 복구 되시기를 바랍니다.